할아버지 놀이터. 안녕하세요. 반갑습니다. 놀이터입니다. 오늘 아침에는 아침이 아니고 지금 새벽 6시 6시 한 5분 그 정도 됐을 거예요. 그런데 놀이터가 밤새 잠을 못 잤습니다. 왜 그랬을까요? 태풍일까요? 아니면 그냥 강한 바람? 강한 바람이, 강풍이 정말 강하게 불었어요. 지금 계단에 있는 차광막은 한쪽에는 빠져서 다행히 빠져서 다행이고요. 대를 세워놓은 게 어디로 아래나 어디로 떨어지지 않아서 다행인 듯 합니다. 그런데 놀이터 내 아이들 지금 새벽 6시부터 놀이터가 왜 일어났을까요? 오늘은 5시에 일어나서 운동을 가려고 하다 보니까 비가 살짝 오더라고요. 그래서 이걸로 지금 물 털어주려고 놀이터 아이들이 말라서 걱정은 많이 하고 있었죠, 그동안. 그런데 빗물을 먹어서 좋기는 한데 괜찮을지 참 걱정입니다. 괜찮을지. 지금 영상 마치고 이제 털어주기로 하고요. 새벽 2시 바람이, 강풍이 너무 심하게 부는 거예요. 창문으로 보니까. 그래서 화장실을 갔다 와가지고 화장실을 가서 화장실 창문으로 바깥을 보니까 나무가 막 아주 진짜 나무들이 막 휩쓸리듯이 강풍이 불었어요. 그래갖고 놀래갖고 창문을 그때까지 이제 초저녁에는 너무 더워서, 초저녁에는 진짜 너무 더워서 아이들이 더워서 못 자겠다고 그래갖고 제가 에어컨을 틀어줬어요. 에어컨을 틀어줬는데 아이들이 자더라고요. 한 10시쯤 10시쯤부터 자기 시작해서, 와, 이거는 꽃이 얼마나 예쁘려고, 이거 좀 보실래요? 꽃 얼마나 예쁘려고 이렇게 꽃대 장난 아니네요. 그런데 그래서 이제 28도 29도 막 저녁 때는 비가 오려고 그러는지, 그래서 에어컨을 틀어놓고 잤는데요. 자다가 끄고 바람이 너무 많이 불어서 겁나가지고 2시 28분에 놀이터가 일어났습니다. 2시 28분에 일어났는데 잠을 못 자겠는 거예요. 그래서 밤새 잠을 설쳤습니다. 바람이 뭐 놀이터에는 뭐 꺾이고 한 건 없는지 모르겠어요. 지금 보니까 지금 자세히는 안 봤는데 올라와가지고 요 아이들만, 요즘 놀이터가 다육이들만 챙기느라고 정신이 없습니다. 이렇게 물을 많이 먹었습니다. 일단은 물을 많이 먹어서 좋기는 해요. 근데 저 지금 보시면 이렇게 5시 한 반까지 비가 온 것 같아요. 그래서 에라 모르겠다, 조금 더 자자 그러고 제가 6시에 일어났거든요. 어차피 운동을 못 가니까. 근데 새벽에 숫자상으로는 31? 네, 31이더라고요. 뭐 30km 뭐 미터인지 킬로 얼마인지는 바람은 잘 모르겠더라고요. 새들도 저렇게 아침부터 난립니다. 저렇게 아주 시끄럽게 소리를 막 지르고 난리네요. 좋은 소리가 아니고 짹짹 소리가 아니고. 그래서 물을 먹어서 건강해 보이기는 하는데요. 여기 거리대는 어제 닫고 새벽에 일어나서 요거 비닐을 덮어야 되겠다고 생각을 했는데요. 덮을 수가 없었어요. 바람이 아주 강풍이 불어서 진짜 덮을 수가 없었어요. 그냥 비를 다 맞췄습니다. 그리고 오늘은 26도라 이제 이 시간부터는 또 막는다고 해요. 막는다고 하는데 맑은 날씨가 된다고 하는데, 그래도 걱정은 걱정입니다. 이렇게 물보석을 먹고 있습니다. 네, 그동안 메말랐던 아이들이라 물을 먹여서 기분도 좋지만 또 한편으로는 또 어떻게 무슨 일이 생길까 걱정입니다. 야, 이렇게 아이들이 물이 완전 빠지진 않고 있네요. 그래도 아직은 8월이 아니라서 7월이라서 그런지 놀이터 내 아이들도 아직은
요 아이들은 넣으는 분지하느라고 난리가 났습니다. 이렇게 저렇게 막 분지를 해갖고 몇 돈지 모르겠어요. 페리도트도 아직 제 색감을 유지하고, 팥빛으로 쳐라도 제 색감을 유지하고 있죠. 요 아이가 진짜 말랐었거든요. 요 아이도 분지를 하네요. 이렇게. 아, 진짜. 아유, 예쁘죠. 모닝듀. 파스텔 철화가 그렇게 말랐던 아이가 이렇게 예뻐졌습니다. 이렇게 하나분 됐어요. 너무 예쁘죠? 진짜 요즘 보세요. 이렇게 예쁩니다. 물보석까지 먹어서 놀이터네 너블리어도 좀 보세요. 얼큰이 여기서 비 맞고 또 맞고 아주 전부 말랑말랑 했었는데 비는 잘 맞춘 것 같아요. 저기 아이들은, 거리대 아이들은 제가 쪼르륵 물을 줬거든요. 그래서 비는 잘 맞기는 잘 맞은 것 같은데, 요 아이들은 아마 비를 못 맞았을 거예요. 요 아래는 제가 쪼르륵 물을 준 것 같아요. 요 아래는 쪼르륵 물을 줬고요. 여기는 전부 다 물을 안 줬는데, 여기하고 저쪽하고만 물을 안 줬는데 아주 빗물을 푹 먹어서 이쁘기는 하네요. 이렇게 초롱초롱해 보입니다. 아이고 참 너무 예쁘죠. 가이아도 이렇게 예쁘고요. 이거는 뭉크인가요? 뭔가요? 이거는 뭐지? 아메스트로가 이렇게 예쁘게. 그리고 이거는 버건디로 너무 예뻐요. 이 모습을 계속 유지하고 있는 것 같아요. 이렇게 요즘에 피멍도 들어왔어요. 이렇게 전부 다 아이들이 보면 생장점 있는 데가 이렇게 뻘겋게 물이 들어왔답니다. 이렇게 생장점 있는 데가 뻘겋해요. 요거 보실래요? 가르시아. 놀이터가 좋아하는 가르시아. 너무 예쁘죠? 이거는 메비우스인데 이렇게 한엽으로 너무 예쁩니다. 이건 달총이. 제가 여기 다 솎아서, 여기 아가들이 나오기 때문에 앞에 큰 애들은 다 솎아줘 갖고 이렇게 조금 썰렁해 보이긴 하는데, 이제 이 아가들이 커 나오면 또 하나분 될 것 같습니다. 얼큰이 벤바디스. 이렇게 해서 지금 비를 맞아서 참 예쁘기는 하네요. 통통해 보입니다. 그냥 제 생각만으로도 오동통하고 예쁘죠. 트럼소. 이 아이 또 명찰이 또 어디로 갔네요. 맨날 트럼소 맞는지 모르겠는데 트럼소 맞는 것 같은데 왜 이렇게 명찰이 자꾸 비닐을 뒤집어 씌웠다 쟀겠다 해서 그런지 애들 이름표가 자꾸 어디로 없어집니다. 트럼소 맞는 것 같은데 잘 모르겠어요. 참 이름표가 없으면 헷갈립니다. 헷갈려. 근데 이름표가 어디로 갔을까요? 또 어디로 달아놨을까요? 와, 청아지 손이는 저쪽에 매달려 가지고 꽃이 피고 지고 저쪽에 있던 백화등은 이사를 갔습니다. 일단 백화등하고 꽃잔디하고 또 야생화들 몇 가지는 일단 이사를 해서 비 올 때 심느라고. 요것도 살짝 물이 들었어요. 이렇게 비 올 때 심으면 안 죽더라고요. 그래서 제가 일단 이사를 시켜서 저기는 비닐을 덮어주느라고 다 저렇게 뺐습니다. 아래로 하강. 선인장이 비를 너무 많이 맞는 것 같아요. 괜찮을지 모르겠습니다. 여기는 여주땡님도 계속 맞춘다고 비를 맞춰버릴 거라고 하셨거든요. 이렇게 백봉이 색깔은 색은 빠졌지만 예쁜 색으로 예쁘죠. 너무 예쁩니다. 진짜 밤에 깜짝 놀랐어요. 강풍이 지금 그래서 일어나서 보니까 막 재활용 쓰레기도 저 막 밑으로, 계단 밑으로 하강이 돼 있고요. 또 이쪽에 아이들 한번 볼까요? 이쪽에 아이들. 이 아이가 제일 양진이 제일 모기들이 아침 일찍이라 모기들이 날씨도 굽고 하니까 모기들이 막 달라드네요. 양진 예쁘죠? 양진이 엄청 메말랐었거든요. 양진도 그렇고 누비도나도 그렇고 엄청 메말랐었는데 이렇게 이 아이는 엘샤. 아이들이 예쁘죠? 이렇게 예쁘긴 하네요. 물을 먹고 나니까 진짜 실내에서 물은 다 빠졌지만 그래도 여기 있는 까라솔도 프리린제가 요게 진짜 아직까지
아직까지 이렇게 예쁜 색깔을 유지해주고 있습니다. 이렇게 프리린지. 제 발에 거미가 올라와서 터느라고 초점이 왔다리 갔다리 했죠. 요거는 합식이 예쁘죠. 저 새가 와서 짹짹거리고 있습니다. 그리고 저쪽으로 한번 가볼까요? 반대편으로 한번 가볼게요. 자, 여기도 이렇게 있습니다. 여기도 이거는 허브가 이렇게 많고요. 허브가 장난 아니게 많습니다. 그리고 올펫이 이렇게 물보석을 먹고 있죠. 와, 진짜 아이들 예쁩니다. 어쨌든 여기 이렇게 빠진 아이들은 저면을 했어요. 너무 말랑말랑해갖고 쪼르륵 물을 줘도 안 될 것 같아서 저면을 한참씩 했어요. 그렇게 해서 지금 밖에 선풍기 아래서 요양을 하고 있습니다. 예쁘죠? 요 프릴인지 너무 예뻐요. 색깔 좀 보세요. 요것도 조금 해도 오래된 아이거든요. 그리고 희성. 제가 적심해서 심었던 이렇게 예쁜 모습으로. 그래도 아이들이 예쁩니다. 이거는 아레나스. 예쁘죠? 이건 나임앤나임. 그리고 저쪽 구석에 또 있습니다. 저쪽 구석에 한번 보실까요? 여기도 황금새돔하고 이렇게 황금새돔이 이렇게 두 화분이 있고요. 이렇게 정이한데 너무 못 자라서 그냥 햇볕에 내던져 놨더니 이렇게 올망졸망 예쁘네요. 정야가 안에서는 진짜 키우기 힘들어요. 정야를 키워보니까. 그래서 밖으로 내놨더니 햇볕에다가 봄부터 내놨더니 이렇게 얼망졸망 귀엽죠. 나중에 분갈이만 다시 예쁘게 해주면 될 것 같아요. 이건 수정마리아, 달래마마님가 보내주신 수정마리아. 이거는 이건 뭘까요? 메비나고요. 이거 예쁘죠? 백야가 너무 이쁘게 잘 자라고 있습니다. 백야 너무 예쁜 것 같아요. 이 아이도 마커스도 물을 못 먹어서 이렇게 바짝 오그라졌었는데 이제 괜찮아질 것 같아요. 노렌스킨 여기도 비닐 덮어주느라고 제가 비닐을 덮어주느라고 이렇게 모아놨습니다. 이렇게 해서 오늘 잠시만요. 저쪽으로 가야 될 것 같습니다. 난리. 지금 위에서 물이 떨어져 갖고 놀이터가 허리를 굽히고 그러고 다니고 있습니다. 이렇게. 아이고, 바이솔들도 많고, 바이솔들도 올해는 다 꽃이 피네요. 꽃이 피어갖고 난리가 아닙니다. 이렇게 이런 모습입니다. 놀이터에. 위에서 물이 자꾸 떨어져요. 5시 반까지 비가 와갖고 물이 자꾸 떨어져서 놀이터가 영상을 못 담겠습니다. 이렇게 해서 오늘 놀이터의 이야기 마치겠습니다. 감사합니다. 오늘도 행복한 하루 되셨으면 좋겠습니다. 구독, 좋아요 부탁해요.